열으면 네. 공기가 자동으로 들어가. 이게 아 진짜요? 들어간 소리 들리지? 오. 커지잖아. 오. Johnny Fun TV. Like and subscribe, please. Every day. 여기다 와. 이게 이제 겨울용으로 다 있어야 되는 것들이야. 형 완전 캠핑 고수인데 이제? 어? 캠핑 고수. 아 그 위에 올릴 수 있어요? 아. 이거 뭐예요 그럼 이거? 이거 뭐예요 이거? 이게 이제 짐이지. 짐. 이게 무드백이라고 해요. 또 뭐예요? 난로. 난로? 우와 이거 난로 씨 봐. 이게 뭐야? 와. 아니 그 4개월밖에 안 됐는데 장비가 이렇게 많아. 그걸로 이제. 아 그걸로 고정하는 거야? 캠핑 4개월 차 너무 잘하는데? 거기다 이렇게 하는 거구나. 네? 아 텐트가 엄청 큰 거예요? 존나 큰 소품이고. 이거 7, 8인용 아니야? 몇 인용인데 이거? 6인용인 거 같아. 6인용이야? 어휴 그러면 남자 셋이서 아주 넓게 자겠구만 아주. 일단 이거 빨리 하자. 그렇게 끼워 넣는 거야? 아니 저기 전기 끌어오려면 전기를 끌어와야 되겠네. 그런 게 있어요? 차에 트럭도 있거든? 아 또 그런 게 있어요? 민선이 있어. 아 리드선 익스텐션. 이게 이제 공기 매트? 자충 매트. 이거를 열으면 네. 공기가 자동으로 들어가. 이게 아 진짜요? 들어간 소리 들리지? 오. 커지잖아. 오 유튜브 각이다.
오. 좌측 매트야? 나도 이런 거 있는지 4개월 전에 알았다니까. 4개월도 안 됐구나. 아니, 왜 이렇게 습득이 빨라요? 습득이 엄청 빠른데? 아, 여기서 이게 여러분 리드선입니다. 리드를 하네요. 와, 나이스. 바로 갬성 들어가. 갬성. 예쁘게 안 싸도 되지? 유튜브 한다고. 네, 예. 우리 유튜브는 아니잖아? 이런 건 다 저기. 여기 장작이 좀 걸리더라. 좋는데. 죽은 않고 너 조금씩 춥기 시작할 것 같은데 너? 야, 넌 반바지는 좀 심한 거 아니야? 너? 반바지는 좀 심한 거 아니야? 왜? 야, 동계 캠핑에 반바지가 뭐냐? 불 피우고 저기. 여러분, 겁나 춥습니다. 너무. 이거 맥주 안주에 기가 이것이 막히네. 감성 캠핑인데? 이것이 넣고 토마토 한번 닦았고 이거 빼놓고 이 감바스라고요? 감바스가 새우잖아. 스페니시. 맞지? 감바스가 그냥 새우.